เนาะ เบิ่ง เพิ่นเอางัวไปปล่อยแล้ว แต่ว่าแม่ไปเปลี่ยนหรือว่าจั่งใด ได้ไปหาหน่อไม้หน่อมันอยู่บ่เด้มื้อนี้พี่น้องเอ้ย โอ้ อากาศเย็นมื้อนี้เนาะ เย็นจ่อยๆ โอ้ย เนาะ ปึ๊บ เอาขึ้นมาบันไดหวาดเสียวบัดนั้นพี่น้องเอ้ยเนาะ ทางน้องลังเฮา เออ โอ้ ย่างบันได ได้ ระวังหักกันเนาะ เบิ่ง ย่างบันไดนี่ โอ้ พี่น้องเอ้ย เอา ปึ๊บ สบายดีล่ะ สบายดี เอ้ยเนาะ เอา ใส่ มานั่งพี้ก็ได้มา เออ ไป ฮะ เปียกเนาะ โอ้ย ฝนนี่ ตกบ่หยุดบ่หย่อนเลยพี่น้องเอ้ย เนาะ ถือว่าตกตลอดเลยเนาะ เปียกพี่น้องเอ้ย โอ้ ยังดีมีผ้ายางคลุมแน่เนาะ ฉันนั่งบ่ได้เลยแถวนี้ ปล่อยงัวแต่เช้าบ่มื้อนี้นะ โดย แต่ประมาณ 11 โมง ปล่อย 11 โมง ไปได้ไกลดี ไกลเลยแหละ ไกลเติบแล้ว โดย โอ้ ไปไกลเลยพี่น้องเอ้ยเนาะ แม่ไปเปลี่ยนบัดนี้ โดย เพราะว่าอันนี้พี่น้องเนาะ ทางบ่าวจันเพิ่นก็มีแนวอยู่เนาะ เลยให้ทางน้องลังเพิ่นมาเฮือนก่อนเนาะ เพราะว่าน้องลังเพิ่นปล่อยงัวไปแล้วพี่น้อง ตอน 11 โมงเนาะ ตากฝนไปเนาะ เปียกๆ เออ ได้ไปหาหน่อไม้อยู่บ่เช้านี้ บ่ทันมี ฝนตกมาตั้งแต่เช้า บ่ได้ไปซ้ ำ โดย เสื้อผ้าหาหน่อไม้หมดเปียก ฮะ เสื้อผ้าหาหน่อไม้หมดเปียกแล้ว ก็เลยบ่ได้ไป เออ มันเปียกเบิด โดย เปียกนะ มันฝนตกซุมื้อเนาะ ตากมันก็บ่แห้ง เจ้านอนอยู่เวลาฝนตกคืนนี้ ตุ้มผ้ามันบ่รั่วใส่บ่ มันบ่เปียกบ่ เปียก เปียกเนาะ โดย มื้อนี้ข้อยบ่ได้นอน ฮะ มื้อนี้ข้อยบ่ได้นอน บ่ได้นอนเลยคืนนี้ โดย เออ เพราะว่าเมื่อคืนนี่ฝนตกเมื่อคืนในคืนนี้ เลยข้อยตื่นสาย ฮะ ก็เลยข้อยตื่นสายนะ ข้อยบ่ได้นอนนะ ได้ฝนตก เออ ก็เลยตื่นสวย โดย ตื่นสวยก็ ตื่นจักโมง บ่ได้หาเลย ก็ประมาณ 6 โมงแล้ว ตื่นสวย 6 โมง ใกล้สิฮอด 7 โมง เพราะว่าเมื่อคืนบ่ได้นอน โดย มันเปียก นั่งก้มซื่อๆเลย นั่งก้มซื่อๆ โดย เบิ่งฝน เออ ข้อยอยากฮ้ายแล้ว ฝนเนี่ยมันตกตลอด อยากฮ้ายฝน เออ อยากฮ้าย แต่ข้อยบ่ได้นอนเลย เออ อยากฮ้ายฝนมันตกตลอด บ่ได้นอน อยากฮ้ายก็อยากฮ้ายนำเลย อยากฮ้าย อยากฮ้ายบ่ โดย เพราะมันตกตลอดแล้วมื้อนี้ เออ มันตกตลอด เฮาก็บ่ได้นอนเนาะ โดย เออ อยากฮ้ายฝนแหละ ตกมาบัดใดรถเปียกปานนั้นเราก็ได้ ย่อยแฉะแฉะอยู่ คือสิแล้วนี่ หยุดจักหน่อยเดี๋ยวก็ตกอีก มื้อนี้น่ะหมดมื้อ มื้อนี้นะ เนาะ หน้าฝน ฤดูกาลฝนนะพี่น้องเอ้ย ถือว่าตลอดเลยนะ ช่วงนี้นะ เปื้อนไปไสกะเนาะ เออ ถือว่าเช้านี้ก็บ่ได้ไปหาหน่อไม้เนาะ เพราะว่าฝนตกเด้ ฝนตกเลย เสื้อผ้าใส่นี่กะบ่มีเปลี่ยนแน่ มันเปียกหมดเลย โดย เออ นอนเปียกยังบ่พอเนาะ โดย เสื้อผ้าตากก็ยังบ่แห้งอีกอยู่ โดย ประมาณนั้นแหละ ข้อยอยากฮ้ายนะ ก็บ่ได้โทษดอก เออ อยากฮ้ายฝน โดย จักสิฮ้ายแนวใดเนาะ เออ อยากฮ้ายก็ฮ้ายบ่ได้แล้ว ฮ้ายฝนตกเนาะ หาฝนตกบ่ได้หยุดซ้ำ เออ ฝนตกมันบ่หยุดเนาะ นอนบ่ได้เนาะ นอนบ่ได้นี่ก็คือ เฮือนมันรั่วเนาะ ฝนมันเปียก แล้วก็ได้นั่งอยู่ กำคืออันน่ะ เฮือนดีแล้วก็บ่ย้านดอกเนาะ ตกก็ตกเลยเนาะ เฮือนมีอันสังกะสีหยังใหม่ๆ มุงคือหมู่น่ะเนาะ แต่อยากฮ้ายอยู่ เพราะว่าเลี้ยงงัวอีกจ้ะ ฝนตกตลอดกะรู้สึกบ่ได้ดีใจปานใดนะ ฝนตกตลอดบ่ดีใจเนาะ มันเปียกเฮาเนาะ โดย มันเปียก มันเปื้อน นอนบ่ได้เนาะ ฝนมันรั่ว หลายอย่างเนาะ เนี่ย แม่เราไปเปลี่ยนแล้วพี่น้องเอ้ยเนาะ ไปเลี้ยงงัว มื้อนี้บ่ได้ไปหาหน่อไม้ อยู่เฮือน อยู่เฮือนก็นอกจากไปหาหน่อไม้ก็บ่มีแนวเฮ็ดเนาะ บ่มีแนวเลย เพราะว่าหลักๆ ก็มีแต่หาหน่อไม้ซื่อ หน่อไม้ตัวอันปอกนี่มีแต่ว่าเพิ่นสั่งเท่านั้นเนาะ เออ ทุก ปกติเพิ่นสั่งมื้อใด ก็มื้อนี้เพิ่นก็สั่งอยู่ แต่ว่าฝนตกแฮงนะ ก็เลย นะ ก็บ่ไหวคือกันนะ หาหน่อไม้ฝนตก มันเปื้อนเนาะ อ๋องหน่อไม้อันเพิ่นวางไว้นะพี่น้องเอ้ยเนาะ เอา หลายคนก็สงสารทั้งน้องเพิ่นหลายพี่น้องเอ้ยเนาะ ให้ซอยๆ กัน ก็เบิ่งนำกันนี่แหละเนาะ จังใดก็ได้ แต่น้องเพิ่นก็เป็นคนขยันดีเนาะ ตื่นมาก็ไปหาหน่อไม้ซุมื้อ เพราะว่าเป็นอาชีพหลักเด้ หน่อไม้นี่ คันบ่หาก็บ่มีเงินซื้อข้าวซื้อน้ำหั้นแหละเนาะ เพราะว่าหัวไฮ่สวนบ่ได้เฮ็ดเนาะ มันบ่มีเด้ มีแต่ดินพอได้ปลูกอยู่พี่น้อง เราก็ ครอบครัวเราก็บ่มี หาหน่อไม้เลี้ยงลูกเต้าจนใหญ่ กินข้าวกับหยังมื้อนี้ก่อนไป กินข้าวกับ บ่ มันเคย ฮะ บ่มีหยังนะ ฮะ บ่ได้มีหยังกิน กินหมี่นะ กินหมี่เนาะ เด้อ มันก็เบิดแล้ว เออ เมื่อยอยู่เนาะ แต่ก็ไปคือเก่า เมื่อยก็ได้ ตื่นสวยแล้วอะ 6 7 โมง 6 7 โมงอะ บ่สวยปานใดดอก 6 โมง แต่ว่า 7 โมงก็ธรรมดาเนาะ สำหรับเพิ่นน่ะสวยเนาะ เพราะว่าเคยตื่นเช้าเด้ เพราะว่าตื่นเช้า เฮานี่ค่อยบ่ได้สวยแล้ว 7 8 โมง เช้านี่ตื่นเกือบ 8 โมง โอ้โห ก็ สวยบ่ แฮงสวย แฮงสวยบ่ โดย แล้วบ่าวนอนตื่นเช้านี่พอดี 9 โมง ทุกคนเลยนอนฟังเสียงฝนเด้ ฝนมันตก เปาะเปาะ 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 ลุกมาก็ขี้คร้าน ฝนมันตกดินเด้ มันก็เลยบ่พากันลุกง่ายบาดนี้เนาะ ฝนตกดินย้อยแฉะแฉะ พี่น้อง ว้าย นอนแบบม่วนปานหยัง เฮาบ่อยากลุก เฮาบ่อยากไปไส แบบบรรยากาศแบบนี้เนาะ มีแต่อยากอยู่แต่กับผ้าห่ม เอาเนาะ อดเอา อันนี้ก็ได้ อีกจักหน่อยก็เป็นความจริงเนาะ เพราะว่าอีก นั่นทางอาจารย์เพิ่นก็สิสั่งไม้สั่งตอกมาไว้ก่อนเนาะ พอบ่พอก็ค่อยเป็นค่อยไป ไปเรื่อยๆ ลมมาแล้วพี่น้องเอ้ยเนาะ น้ำไหลเลย น้ำไหลข้างเลยเนาะ ยังดีแต่ว่าได้ผ้าตัวนี้คลุม กันเปียก เปียกแฮงเลย คำว่าบ่มีตัวนี้นี่ แต่ว่าบ่อนลาวน่ะ มันบ่ได้คลุมหยัง มีแต่ข้างผ้าห่มคือเก่าเนาะ มันหัวเทิงอยู่เลย เนาะ อันนี้ย่างขึ้นมาวันใดหวาดเสียววันนั้นพี่น้อง อันนี้นะ ยามลงเข้าห้องน้ำหยังกันย่างมานี่ก็ตาย่านตกอยู่เนาะ พางขี้ตาเวลาอยากนอนแฮงๆ นะ แต่เจ้าบ่เคยตกเนาะ ว่าเคยเหยียบมันก็แบบว่ามีสิตกอยู่ แต่ไอ้ทิงนะ เขาบ่กล้าขึ้นเฮือนนะ ฮะ บักทิง เราบ่กล้าขึ้นเลย เด้อ เออ ย่านโลมติ ย่านตกอยู่นี่ เออ ถือว่าแม่เจ้าก็บ่ได้ไปเนาะ หาหน่อไม้หน่อมันกันมื้อนี้ เด้อ มื้อนี้บ่ได้ไป คันฝนบ่ตกนี่ไปบ่ ไป ไปเนาะ นี่ฝนตก เขาตื่นมาฝนมันตกมันเปียก เสื้อผ้าใส่ก็บ่มีเนาะ เด้อ บ่มีหยังใส่ เออ มันบ่แห้ง ถือว่าบ่มีตัวแห้งจักตัวบ่เนี่ย เสื้อ มีแต่ตัวนี้ อยู่ตัวนี้ เจอตัวใส่ไป จักไปใส่ก็ว่า เขาว่าไปใส่ก็ไปอยู่ ไปเล่นนำหมู่นะ มีแต่ตัวเดียวบ่ได้ไป นอน แล้วไปเล่นนำหมู่อยู่บ่ บ่ บ่ได้ไปเล่น เออ ตอนคืนก็ค่ำมามันก็นอนเลย นะ เออ ตอนคืนเคยไปอยู่บ่ ไปหาอยู่หากิน ถ้าฝนตกก็เคยอยู่ ไป หรือบ่แม่นฝนตกเฮาก็เคย ไปหาหยังปกติ เขาไปนำแม่เขานะ เห็นแม่ข้อยอยากไป เฮาก็อยากไปนำ เออ จักเขาไปหาหยัง ไปหาหยัง ก้านกบบ่ ก้านเขียด ประมาณนั้น ก้านเป็นอยู่บ่ เป็น ฮะ เป็น ก้านแถวใด ก้านแถว ให้ไปเลี้ยงงัวเลย ทางเลี้ยงงัวนี่ เด้อ กบบ่คือเขียดหลาย กบ กบเนาะ เด้อ เออ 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 ไปเรื่อยอยู่บ่ เรื่อยอยู่ เออ ก้านกบก้านเขียดก็เป็นอยู่เนาะ เด้อ ตั๊กแตนได้เคยได้บ่ จักบ่ตั๊กแตน จัก เคยอยู่บ่ เด้อ มาไปกับแม่น้องเลยนะ เคยเขียดอยู่แถวนี้ กลางทาง ได้อยู่เนาะ เด้อ ได้ โดย โดย เอาเนาะ กะบางมื้อก็ไปเนาะ บางมื้อก็บ่ได้ไป เด้อ หาอยู่หากินกลางคืนนี่เนาะ ส่วนหลายหลักๆ นี่แม่นบ่ได้ไปตอนคืนนี่ ไปแต่ตอนเว็นเนาะ หาแต่หน่อไม้แม่นบ่ เนี่ย ไปหาอันแนวกินนี่ กลางคืนก็ไป กลางเว็นก็ไป ประมาณนั้นนะ เออ เออ คันฝนบ่ตกเฮาบ่ได้ไปเนาะ ฝนตกจังหายาก มันหายากเนาะ เด้อ หากินยาก หาอยู่หากินลำบาก ฝนหยุดแหน่จักหน่อยแล้วพี่น้องเอ้ยเนาะ ถือว่าเอื้องแหน่หน่อยหนึ่ง ถ้าตกมานี่ก็ ตอนฝนตกนี่ โอ้ย ย่อยแฉะๆ พี่น้องแถวนี้เนาะ เปียกมาเลยละแถวนี้ นี่หากะเซากินนี่ บ่นั่นปานใด ยังมืดมาอยู่ เบิดมื้อเนาะ ยังบ่ได้หยุดส่ำนี้ ยังอีกโดนเนาะ ฝนนี่ อันน่ะ ปล่อยแล้วบ่ปลา ปล่อยแล้ว ไปเบิ่งปลาปะ ไป พาบ่าวเบิ่งหลายๆ บ่ ไป ไป ไปเนาะ ไป เออ หัวอาหารวันนี้นะ เออ ไปเบิ่งปลาดุกบ่าวจันมาปล่อยวานนี่ก่อน หลายอยู่บ่ เราว่าเอามาหลายพันโตเด้ เปื้อนย่างไปใส่กะยะเนาะ มานี่บ่ได้สิอ่อนหยัง สิอ่อนแต่ยอดหมากบวบกับหมากอึแล้วพี่น้องเอ้ย อ้าว เนาะ อ้าว มีกินกะ หมากมันก็เป็นอยู่บ่หมากบวบ หมากบวบ โอ้ บ่ มันบ่ได้เป็น ฮึบ อู้ เกือบล้ม อ๋อ เบิ่ง เปื้อน โอ้ เปื้อน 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 เปื้อนแฮงอีหลี เฮ้ย ปลานะ ทำไม ไปใส่ละ มันไปบ่ได้ ไหลตามน้ำแล้วจัก นี่ของ เอา ให้เกลือมึงดู เอาไปใส่มา นี่ กู้ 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 เออ นั่นนี่บ่เอิ้นปลานะ เอาบ่ได้เอิ้นมันนี่ เจ้า ฮู้อยู่บ่จักโตอยู่นี่นะ ฮู้อยู่บ่ โอ้ ปลาดุกตัวนี้ เบิ่ง โอ้ ใหญ่เด้นี่ ขาเดียวก็ใหญ่เด้นี่นะ เกลือแล้วบ่เช้านี่นะ สักแล้ว หรือว่ายังอยู่ ยังอยู่ นี่พี่น้องเอ้ย ไคอยู่ปลาดุกนี่เลี้ยงใหญ่ไว คำปลานิลนี่บ่ใหญ่ เลี้ยงขนาดเลี้ยงในหนองแท้ๆ ก็ยังบ่ใหญ่ปลานิลนี่ มันใหญ่แล้วมันงามนะ ฮะ ใหญ่แล้วงามนะ บ่ ตัวนั้นน่ะ เบิดแล้วบ่ ปิ้งเบิดแล้วบ่ตัวนั้น สงสัยปิ้งเบิดแล้ว ทางของเอื้อยก็อ้าย เอาไปใส่ คือบ่เห็นปลาเนาะ โอ้ เบิดแล้ว มันได้ปิ้ง ฮะ เหลืออยู่ เหลืออยู่บ่ หลายเด้ พอปิ้งเนี่ยเนาะ ตัวนั้นเนาะ อันนี้ก็บ่เฮิง อันนี้ก็เดี๋ยวก็ได้ปิ้งเนาะ ปิ้ง บ่อนี่นะ บ่อปลา บ่อปลาดุกพี่น้องเอ้ยเนาะ เออ พอเลี้ยงอยู่เนาะ โอ้ บ่ได้เมือเฮ็ดอยู่เฮือนก่อน พอได้เลี้ยงปลาดุกนี่เนาะ มีเงินเฮ็ดอยู่เฮือน คือว่าน่ะ บ่มีดินเดิน พอนั้นเฮ็ดได้ พอดีกระเทิน สิเฮ็ดหยังกะ เกลือปลา ตัวใหญ่เนาะ โตเท่าไหร่วุปลาดุกนี่ เพิ่นขายนี่ นี่ แต่กบๆ ขึ้นบาดนี่ เออ นี่เด้ มันกินพี่น้อง ข้อยมักนะเด้แบบนี้ ฮะ ข้อยมักเด้แบบนี้ มักบ่ ปลูกผัก มัก ข้อยมัก แบบว่าข้อยเฮ็ดหยังก็มักหมด ปลูกผักปลูกหญ้านี่มักเนาะ โดย เฮ็ดให้มันงามนะ โดย มักเบิดของปลูกของฝังเนาะ เห็นมันงามแล้ว ดีใจค่ะ โดย ปลูกผักปลูกหญ้า ของปลูกของฝังแล้วก็พอมีอยู่ พอได้กินอยู่ แต่ว่า มีทุกอย่างเลย แต่ว่าผักบัวบ่เห็นมีเนาะ ผักบัวผักหอม ผักบัว ผักบัว ผักบัวนี่เด้ นี่เด้ ผักบัวนั่นนี่ ปลูกยังบ่ทันขึ้นเนาะ ยังบ่ทันขึ้น มันตายเลย มันบวมน้ำ ปลูกแบบนี้นะ เฮาต้องปลูกอยู่โนนสูง อิหยังแกงกับหน่อไม้มีบ่ นี่ ยอดหมากงื้อนี่ แกงหน่อไม้ นี่พี่น้องเอ้ย แซ่บ อ่อนๆ นี่ แบบนี้เนาะ กล้วยลาวนี่นะ ต้นเดียวนี่กล้วยลาว แต่ก่อนน่ะมีหลายต้นอยู่ ฮะ แต่ก่อนน่ะยังน้องทิง อ้ายทิงยังบ่ทันได้อยู่ในจุดนี้น่ะ เฮากับแม่เฮา นี่ก็ต้นกล้วยเบิด แต่ว่าเขาตัดออกหมด เออ แต่ก่อนต้นกล้วยมันอยู่นี่เนาะ โดย ตอนทันได้เฮ็ดนี่เนาะ โดย กับหม่องห้องน้ำมันเนาะ โดย อยู่นี่ก็มีกล้วย โดย โดย เออ ต้นเดียว โดย มันกล้วยสุก สุกแล้วบ่ เออ กล้วยเพิ่นเนาะ เพิ่นคือบ่มาเอาซะเนาะ สุกคักเลย กล้วยในมือนางแซ่บเด้ กล้วยเครือจัง เออ เฮาเอากินก็บ่ได้แล้วเนาะ มา เขาให้ เขาให้เนาะ เน่าก็ยาของเพิ่นเนาะ โดย เน่าก็เน่าถิ่มอยู่นี่ เออ แม่นบ่ซะ ค่ำคืนนั้นเฮาให้ปลากินได้เด้นี่ ถ้ามันหล่นลงมาบ่ได้นี่ เก็บให้ปลากิน เนาะ เก็บให้ปลาดุกกิน เออ มันก็ตอดกินอยู่ได้นี่ ตอดกินอยู่เนาะ หัวอาหารน้อยๆ พอดีปากปลาดุก นี่ แสดงว่าเกลืออยู่เช้านี่เนาะ แต่ว่ามันก็ยังบ่อิ่มปานใด ยังกินอยู่ คันมันใหญ่นี่ ว้า ปัว ปัว บึ้นๆ เลยนี่ เลี้ยงปลา แล้วมันออก แล้วเฮาก็เปลี่ยนน้ำเนาะ ค่อยเปลี่ยนน้ำนะ เปลี่ยนน้ำออก อันนี้ก็ โอ้ เปื้อนขนาดบ่อนอันน่ะ ใส่หัว งัวนี่ก็ได้ จนบ่ได้หลับบ่ได้นอนแล้ว ฝนตกดินจังซี่เนาะ งัวก็บ่ได้นอน คนก็บ่ได้นอน อ้ายก็ให้ได้ ข้อยก็บ่อยากนอน เออ ทั้งคนทั้งงัวเนาะ คนก็บ่แฮงแหละ งัวก็บ่แฮงอีก มีแต่แนวบ่ได้นอน นอนก็ได้ แต่ว่างัวนี่เฮาอีต้นนี่เลยนะ เนาะ นอนแบบนี้ มันบ่มีหม่องนอนอีหลีงัวน่ะเนาะ เออ ซ่อนหม่องใดก็บ่ได้ มาซ่อนอยู่นี่ก็ซ่อนได้หน่อยเดียวอะ แต่ว่าอยู่อันนั่นแหละ ผูกตากฝนเลยเนาะ เออ ย่านแต่มันนั่นแหละ เหงา เหงาหั้นแหละ มันหนาวหลาย เพราะว่างัวมันบ่คือควายเด้ เขาเป็นน้ำแล้วเหรอ ฮะ ปลาเถาะ ปลาอ้ายทิง จังหวะเพิ่นเอาผักนั้นออกซื่อติ บ่ได้เปลี่ยน เป็นน้ำแล้ว เปลี่ยนน้ำบ่ เนาะ เปลี่ยนน้ำ คันบ่เปลี่ยนมันเหม็นเนาะ มันเหม็นแฮง เพราะว่ามันเป็นหัวอาหาร มันเป็นคราบเด้ มันเหม็นเนาะ ไปจ้ะเนาะ มาเบิ่งปลาเราพี่น้องเอ้ย ปลาอันนี้บ่เอาเมือบ่ เอาเมือนะ เมือไว้ เออ เดี๋ยวมันเปียกเนาะ ข้อยบอกกันเต็มเลย นี่เด้ ผักอันนี้เราก็งามงามนี่ แต่ว่าผักอีตู่รุ่นนี้นี่จะบ่ค่อยหอม เพิ่นเคยปลูก ตัว เพิ่งปลูกเมื่อกี้เองเด้ ตัวนี้บ่หอมเนาะ ตัวนี้บ่อยากหอม มันสิมีใบอันว่าอันเป็นคนๆ แล้วมันสิหอม มันสิหอมกว่านี้ ตัวนี้มันสิเป็น เพิ่นว่าของไทย นี่ๆๆ ตัวนี้สิหอมกว่า ต่างกันรสกลิ่นมัน เพราะว่าใบซาๆ นี่มันสิหอม โอ้โห มื่นนี่กินนี่ เกือบล้มหัวแตก โอ้ เปื้อน ต้องหาไม้มาใส่เนาะ บ่มีไม้เนาะ ฮึบ โอ้ มีน้ำอยู่บ่นี่ นี่ น้ำไหน ล้างตีนนี่ มีบ่ จะล้างเบิ่งก่อน เบิ่งดู เฮ้ย เฮ้ย ดึงบ่ได้จ้ำบาดนี่ มีคนอยู่บ่ บ่ อยู่คือกัน นี่มีคนอยู่จักอะ ฮะ มีคนอยู่บ่ บ่ดี มันเป็นแบบนี้ตลอด มันแน่นซื่อ เออ มีบ่ ไป ล้างตีนเนาะ เจ้าเคยเข้าอยู่บ่ห้องน้ำ บ่เคย ฮะ บ่เคย อาบน้ำก็อาบน้ำอยู่พุ้น อยู่พี้ ข้อยบ่เคยอาบน้ำอยู่นี่ บ่เคยอาบน้ำอยู่นี่ เออ บ่เคยเข้าเลย ปวดท้องก็บ่ได้เข้า บ่ได้เข้า เฮ็ดได้ไดซะ พุ้น อยู่ทางพุ้น ไปป่าอย่างเดียว เด้อ เอา เป็นหยัง มันเป็นหยัง เพราะว่าบ่เคย บ่เคย เออ บ่เคย จักเป็นแนวใดคือกัน เออ มีห้องน้ำแต่ว่าบ่เข้า บ่เข้า โอ้ คนเฮาบ่มักความสะดวกสบายตัวนี้เนาะ มักความลำบาก ไปหาให้ยุงกัดก้น โอ้ เนี่ย เอ้า ฝนตกมาอีกแล้วพี่น้องเอ้ย ปล่อยๆ อีกแล้วเนาะ โอ้ บ่ได้ยาบ่ได้เซา เอ้า เดี๋ยวทางบ่าวจันเพิ่นมีแนวมาอยู่ได้จักหน่อยนี่เด้อ โดย มีแนวมา ข่าวดีข่าวใหญ่จักเนาะ ไป ซั่นเนาะ มื้อนี้ก็บ่ได้มีหยังเด้อหล่าเด้อ โดย บ่มีหยังก็ได้ เออ เนาะ นี่แหละ เบิ่งนำกันพี่น้องเนาะ เบิ่งเฮือนซานบ้านช่องแล้วมื้อใดสิได้เกิดได้ลุกเนาะ เออ ไปละ อยู่ดีมีแฮง พ้อกันใหม่เนาะ โดย เอาเนาะ ขอไมค์ก่อน โอเค ไปเนาะ ไปซะพี่น้องเนาะ จังใดก็พบเจอกันใหม่เด้อ ขอบคุณ ขอบคุณพี่น้อง FC ที่ติดตามรับชมเนาะ ไปแล้วเด้อพี่น้องเนาะ สบายดี